มีอีกเรื่องราวหนึ่ง ที่พระเทพวิสุทธิคุณ เจ้าคณะจังหวัดขอนแก่นได้ถูกรับร้องเรียน ก็คือพระบ่จ่ายค่าซ่าง ความอยากพัฒนาวัด อยากเต็มร้อย อยากให้วัดดูสวยงาม แต่หั้นบ่มีเงิน ให้ซ่างออกเงินก่อน เดี๋ยวสิรอผ้าป่า เดี๋ยวสิรอกฐินจั่งจ่าย พะนาว่า คิดวาดฝันไปว่าผ้าป่าสิได้เท่านั้น กฐินสิได้เท่านั้น สิได้ตามเป้าหมาย แต่บางส่วนผ้าป่าก็บ่ได้ตามเป้าหมาย กฐินก็บ่ได้ตามเป้าหมาย บ่มีเงินไปจ่ายซ่างซะแล้วบัดทีนี้ เที่ยวผัดวันประกันพรุ่ง บอกให้พระในวัด คันมีพวกซ่างมา ท่านตั๋วให้ผมแหน่เด้อว่าผมบ่อยู่ พะนา ซ่างไปหาเทื่อใดก็ว่าบ่อยู่ เฮ็ดเกินหน้าเกินตา มันก็เดือดร้อนเจ้าของจั่งซี้ล่ะ เพิ่นก็เลยออกมาเตือนพระเฮานี่ล่ะ อย่าสร้างเกินโต สร้างเกินฐานะ เฮ็ดพออยู่ เฮ็ดพอมี มีจั่งสร้าง บ่มีอย่าไปสร้าง มันเดือดร้อนเจ้าของ มันเดือดร้อนผู้อื่นพร้อมที่ต้องมาตามเช็ดขี้เช็ดเยี่ยว ก็อยากฝากไว้ให้คิด เจริญพร